ปิยังมะมะ เอหิสังโฆ ปิโยนาคะสุปันนานังปิยังมะมะ แต่ละเครื่องชัดแจ๋ว องค์ดำ เปิดไปช่องจะไปเจอคุณพ่อตลอดมันบ่ ครับผม นาคี พ่อ อุสยานักขณา เอกนาง เอสยานักขณา สยานามนา เอสนามนา โอมสยานักขณา เอกนา โอ้ สาธุ เอาไว้นะ ใส่นี่ก็ได้ ไว้นี่ก็ได้ นี่ เอาไว้นี่ เอาขึ้นนี่ก็ได้ ขึ้นนี่ก็ได้ สาธุ นี่เจ้าภาพร่วมเป็นบุญตานำอีก สาธุ อนุโมทนาบุญนำเด้อ เอา ขอเชิญนางสาววงเดือน นางสาวเดือนวงทอง จุดธูป 21 ดอก เปิดพระแม่ธรณี ลอตเตอรี่น่ะบ่ให้ ลอตเตอรี่ของอาจารย์โย มันไว้ ถ้าอีแม่สิเอาก็บูชา บูชาผู้ละใบสองใบก็เบิ่งว่ามักตัวใดอันใดก็เบิ่งเอาเด้อ นั่นล่ะ อีแม่ก็เบิ่งกันเอา อยู่หั่นล่ะ เพราะว่าเป็นดวงใจของปู่ ดวงใจของปู่เรา นั่นล่ะ เบิ่งเอา เบิ่งเอาอยู่นั่นล่ะ ปักธูปพุ้นเด้อ ปักหน้าวังเลย ปักหน้าวังเลย มื้อนี้เป็นมื้อบรรจุ อธิษฐานเอา ลูบเอาเด้อแม่เด้อ ลูบเอา อธิษฐานเอา ลูบเอา อธิษฐาน นั่นล่ะ ดวงตากับหัวใจอธิษฐาน นั่นแหละ ได้ ได้แม่ แต่ว่าที่อยู่นั่น หม่องหัวใจน่ะ ผู้ใดอยากบูชาก็บูชาเด้อ นั่นล่ะ นั่นล่ะ บูชาเพื่อเอาไปเป็นโชคเป็นลาภ บูชาใบละ 100 ใบละ 100 หรือสิใส่ใบละ 200 300 แล้วแต่อีแม่เด้อ ถ้าใส่หลายก็ได้หลาย เขาไปซื้อของ เขาไปซื้อของนั่นล่ะ มื้อนี้มื้อบรรจุหัวใจดวงตาเรา ปรากฏการณ์ธรรมชาติก็สิเกิดขึ้น เพิ่นว่า นาคเป็นผู้หนุนนำมาพุทธศาสนา ถ้าเฮาได้สร้างนาคก็สิเป็นผู้มีทรัพย์มาก เพิ่นว่า เพราะว่านาคเป็นผู้มีทรัพย์ มื้อนี้มื้อสำคัญ ผู้ใดได้ร่วมผู้ละเล็กผู้ละน้อย อธิษฐานเอา เอา ผู้ใดเปิดโชคเปิดลาภจั่งไปซื้อไข่แล้วก็ยาสูบแล้วก็น้ำดื่มมา เป็นนั่งไปทางใน เพื่อเปิดโชคเปิดลาภ เตรียมกระเป๋า บูชากระเป๋านำมหาเฮงก็มีเด้อ บูชากระเป๋านำมหาเฮง กระเป๋า บูชากระเป๋า บูชากระเป๋า เปิดทรัพย์มหาเฮงก็มี ติดต่อทางทีมงานมหาเฮงแม่เทียบได้แล้ว บูชากระเป๋า ธูปเสี่ยงทาย ครับ ผู้ใด จุดแล้วบ่ นั่นแล้ว บรรจุหัวใจแล้ว ผู้ใดเปิดโชคเปิดลาภ กำลังจุดธูปเสี่ยงทายอยู่ครับ พี่ผม ถือจาน แต่ว่า เข้าไปพุ้นละ ปู่ว่า เพื่อขอบารมี อยู่ที่ เปิดโชคเปิดลาภ หัวใจของปู่นะครับเด้อ สำคัญคืออยู่ที่หัวใจของปู่ครับ ด้วยความลำบากก็มี ทุกข์ยากก็มี ลางคนก็รวยแล้ว ก็ให้รวยๆยิ่งๆขึ้นไป ขอบารมีจงบังเกิดขึ้น มีจุดธูปเสี่ยงทายด้วยครับ สายบุญที่มามื้อนี้ แต่ว่าเลขหัวใจนะครับเนาะ FC ครับผม คือ ทุกท่านทุกคน ขอไว้ให้พาไปเบิ่งครับ เลขธูปเลขหัวใจที่เขียนไว้ครับ FC ครับ ต่อไปจะเป็นการบรรจุหัวใจองค์ปู่และดวงตา อ่ะ นิมนต์อาจารย์โจขึ้นไปรอเลยเด้อ นิมนต์ขึ้นไปรอเลย เลขครับ FC ครับผม เลขที่อยู่หัวใจปู่พญานาคนะครับเด้อ ตามที่เพิ่นเว้าไว้ล่ะครับ เลขอยู่ที่หัวใจปู่พญานาคครับ โชคลาภก็แล้วแต่คนเฮา ทำบุญหลายก็ได้หลาย ทำบุญน้อยก็ได้น้อย เพิ่นว่า คือเฮาเฮ็ดนา แล้วผู้เที่ยวไปเบิ่งนาก็ได้นางามๆ ได้ข้าวงามๆ คือกันนี่แม่ ทำบุญก็คือกัน เฮาหมั่นทำบุญ อานิสงส์ก็เกิดขึ้น ได้โชคได้ลาภ ลาภลอยมา มื้อนี้เป็นมื้อบรรจุหัวใจและดวงตา ผู้ใดเป็นเจ้าภาพ ก็ขอให้มีความสุขความเจริญ ร่วมสร้างร่วมแปลง เพราะว่าดวงตาทำให้เป็นตาสว่างตาทิพย์ มองอันใดก็เป็นทิพย์เป็นธรรมไปเบิด หัวใจก็เป็นที่ทรัพย์ ขอเอาลูบเอา ขอเอาลูบเอา ถ่ายรูปไว้เด้ ถ่ายรูปบ่ได้มันบ่เห็นเด้ ลบเด้ เบิ่งเอา อ่ะ นิมนต์อาจารย์ขึ้นไปเลยเด้อ ผมสิบรรจุหัวใจดอก ดวงตาบรรจุหัวดวงตาซะ เพราะว่าผมขึ้นสูงบ่ได้ ครับ เดี๋ยวพ่อไวสิไปเขียนเอาเด้อครับเด้อ เอฟซีครับ แนวพระบ่ได้ใส่กางเกงในเนาะ ก็บ่กล้าขึ้นสูงแล้วเนาะ มันออกหลายบัดนี้เนาะ ถ้าอยู่ต่ำๆ ก็พอสิขึ้นได้อยู่ นี่อาจารย์โจเราเต็มที่ให้เราขึ้นซะเนาะ อีแม่เนาะ เดี๋ยวมันสิเป็นเลข 11 ได้บ่แม่นเด้ 11 มันสิว่าเด้เนาะ เห็นของพระมันตีไป 11 มันสิว่าเด้ อ่ะ นิมนต์ขึ้นเลย เบิ่งเอา สมเอาเด้อ รหัสดวงตา รหัสหัวใจ สมเอา เบิ่งเอา ไปเบิ่ง จับนั่งร้านประคับประคองกันไว้เด้อ ประคับประคองนั่งร้านไว้ เดี๋ยวสิให้ดวงตาเราสวดชยันโต ครับ สิสวดชยันโตบัดนี้ สิได้บรรจุดวงตา เบิ่งแล้วก็สิได้บรรจุดวงตาเด้อ สิเอาดวงตาขึ้นไปบรรจุ ลอตเตอรี่ผู้ใดบูชาก็บูชา บูชาลอตเตอรี่ อยากเบิ่งโชคเบิ่งลาภ บูชา อยากเหมาก็เหมาได้ นั่นล่ะ ใส่แล้วก็ใส่บายศรีเลย ลอตเตอรี่ก็บูชาลอตเตอรี่ก็ใส่เหน็บบายศรีไปเลย เหน็บบายศรีไปเลย มื้อนี้มื้อโชคมื้อลาภ เปิดโชคเปิดลาภ บรรจุหัวใจดวงตา มื้อสำคัญ ถ้าเฮาบ่มีดวงตา บ่มีหัวใจ ก็ย่างบ่ได้ ไปบ่ได้เด้แม่ มื้อนี้มื้อสำคัญ เป่าสังข์เลย เป่าสังข์ไปเรื่อยๆ เป่าสังข์ไป 18 19 เทื่อ ไปเรื่อยๆ เลย เป่าสังข์ไปเลย เบิ่งเด้อ ให้แม่เจี๊ยบโซ่ให้เบิ่งโลดนะ โซ่ให้เพิ่นเบิ่งหลายๆ โลด แล้วมีแต่รหัสปู่ล่ะ มีแต่รหัสปู่อย่างเดียว ผู้ใดอยากบูชาก็บูชา เบิดแล้วเบิดเลย บ่มีเด้น่ะ เบิดแล้วเบิดเลย นั่นล่ะ ไปเอาไว้หัวใจปู่ รหัสดวงตา รหัสดวงตา เบิ่งเอา สมเอา เห็นจั่งใด เบิ่งเอา ขอบารมีโชคลาภ ผู้ใดเสร็จพิธีนี้จั่งไรไปพุ้นเด้อบัดนี้ ไปเข้าพุ้นบัดนี้ ถือจานขันห้าเข้าไปพุ้นแล้วบัดนี้ เพื่อรับน้ำมนต์ รับน้ำมนต์ เปิดโชคเปิดลาภ บารมีจะได้เกิดขึ้น อาบน้ำมนต์ ผู้ใดสิอาบน้ำมนต์ก็เตรียมไว้ เตรียมชุดเตรียมหยังมาบ่ ถ้าบ่เตรียมชุดเตรียมหยังก็สิน้ำมนต์ธรรมดา อาบน้ำมนต์พุ้นละ รับโชคบารมีได้บังเกิดขึ้น แก่โยมพ่อโยมแม่ ผู้ใดที่จนก็ให้รวย ผู้ใดรวยแล้วก็ให้รวยยิ่งๆ ขึ้นไป เพิ่นว่า ทางนอกไว้ นั่นล่ะ โชคเพิ่นก็มาให้พุ้นละ รางวัลที่ 1 มันก็บ่แม่นสิอยู่นี่บ่ พุ้นน่ะ เพิ่นพายกันอยู่พุ้นน่ะ หาเบิ่งตั๊ว อีแม่ หาเบิ่ง อธิษฐานเอา อธิษฐานเอา เข้าไปจุดไหนมันก็ได้ ครับ ถ้าใส่ดวงตาแล้ว หลวงปู่แล้วอาจสินั่นเด้ สิมา ปู่ บรรจุแล้วก็จั่งฟ้อนจั่งรำเฮาบัดนี้ ฟ้อนรำ แล้วก็ ครับ เอฟซี ครับผม ก็ตัวเลขแนวทางก็เบิ่งเลขธูปนะครับเด้อ เอฟซี ผม อันนี้เลขอยู่หัวใจกับเลขอยู่ที่ดวงตานะครับ เอฟซี ครับผม เดี๋ยวบ่นอนก็กลับแล้วบัดนี้ ครับ เอฟซี ผม เลขอยู่ที่หัวใจนะครับ ลูกแก้วใบใหญ่ แก้วใหญ่ครับ เอฟซี ผม แล้วก็เป็นเลขอยู่ที่ดวงตาด้วยครับ เอฟซี ผมนะครับเนาะ ไปเขียนออกมา เพราะว่ามันเข้าไปเขียนไม่ได้ครับ เอฟซี ผมก็เลยเขียนให้นะครับเนาะ นั่นน่ะ อยู่ทางนั้น พากันมาเบิ่ง พากันมาเบิ่ง 91 15 71 ก็ที่ไม่ว่างเพราะว่าผมไปดูนะครับ เอฟซี ผมไปไม่เห็น 71 นะครับ เอฟซี ผมก็เลยมันอยู่ที่แคบๆ นิดนึงครับ สามตัว 973 ครับ เอฟซี ผม 76 แล้วก็ 91 15 71 ครับ เอฟซี ครับ เอาขอเอาบารมี กราบเอาขอเอาบารมี นั่นล่ะ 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 เพิ่นมาเมื่อคืนเนี่ยเพิ่น เป็นเพียงแนวทางในความบันเทิงนะครับเด้อ เอฟซี ครับผม นั่นล่ะ